สวัสดีค่ะพี่น้องป้องปายสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในวันที่ 24 พฤศจิกายน 2566 พบพ้อกันมื้อนี้พามาเบิ่งสวนดอกไม้จ้า ดอกกุหลาบ แล้วก็ดอกชวนชมที่สาวบ้านนาปลูกไว้จ้า อยู่สวนค่ะ อยู่ไฮ่อยู่นาล่ะค่ะ แต่ว่าก็ปลูกเป็นสวนดอกไม้พร้อม ปลูกผัก ปลูกหมี่พร้อมจั่งซี้แหมจ้า มื้อนี้เห็นดอกมันงามก็เลยนำมาฝากมาต้อนจ้า อากาศก็หนาวพี่น้อง ลมวีวี หนาวแน่ ร้อนแน่จ้ะ อากาศคือเปลี่ยนแปลงมื้อนี้จ้ะ ช่วงเช้านี่ก็จะหนาวค่ะ สวยออกมานี่ก็ร้อนค่ะ บ่ายออกมานี่แดด แฮ่งร้อนคักจ้ะพี่น้องจ๋า ก็ให้ดูแลสุขภาพร่างกายจ้า อากาศเปลี่ยนแปลง เดี๋ยวร้อนเดี๋ยวหนาวเนาะจ้ะ ใกล้จะปีใหม่แล้วเนาะพี่น้องคะ ก็รักษาสุขภาพค่ะ เดินทางไปไสมาไสก็ให้ระมัดระวังนำเด้อจ้ะ คลิปนี้สาวบ้านนามีตัวเลขทางพุ้นล่ะค่ะ ทางอันพ่อบุญมีเนาะค่ะ คนขายลอตเตอรี่ค่ะ อ.บุญมีเนาะ ก็สิเอิ้นเพิ่น อ.บุญมีจ้ะ งวดว่างหันเพิ่นให้เข้า 4114 คักๆ จังๆ พี่น้อง เลขเพิ่นบ่หลายหางเด้อค่ะ ทางอันพ่อบุญมีคนขายลอตเตอรี่ก็ได้จ้ะ เพิ่นก็ได้นำตัวเลขมาฝากมาต้อนคือเก่า เพิ่นบ่สะดวกให้สัมภาษณ์ สาวบ้านนาก็เลยหยิบยกตัวเลขมาเว้ามาฝากมาต้อน ฟังให้จบฟังให้เข้าใจก่อนสินำไปลงทุนเด้อพี่น้องจ๋า หรือผู้ใดมีแนวทางนะ อยากวางในช่อง อย่าลืมค่ะ แอดไอดีไลน์สาวบ้านนามาได้โดยตรงจ้า ขึ้นอยู่นี่เป็นไอดี QR Code ทางสาวบ้านนาโดยตรงจ้ะ เป็นไอดีไลน์ส่วนตัว สามารถทักทายเข้ามาได้จ้ะ บ่ว่าจะเป็นสูตรหวยคำนวณ เลขมีที่มา เลขผีบอก หรือว่าเลขบอกบุญ หรือความฝันแม่นๆ แม่นๆ อีหลี ฝันได้ตัวแดงจึ่งขึ่ง ก็อย่าลืมนำมาแบ่งปันกันเด้อจ้า การแบ่งปันก็เป็นการบอกบุญอีกเทื่อนึง สำหรับชมรมคนรักตัวเลขค่ะ มาหุ้มมาโตมกันเด้อจ้าพี่น้องจ้า เอาพี่น้องบ่เว้าหลายใหญ่ไปจ้า สิไปพาไปเบิ่งตัวเลขจากพ่อบุญมีคนขายลอตเตอรี่ ในงวดวันที่ 1 ธันวาคม 2566 มักคลิปนี้ฝากกดไลค์กดแชร์ กดซับสไครบ์กริ๊งๆ เป็นกำลังใจให้นำแน่จ้า นี่เด้อค่ะ ทางอันคุณพ่อบุญมีเพิ่นได้ส่งมาให้จ้า อันนี้เป็นของงวดเก่าพี่น้อง เดี๋ยวสาวบ้านนาจะคัดลอกให้เบิ่งอีกเทื่อนึงจ้ะ นี่งวดเก่านี่เข้า 4114 ของเพิ่นคือเข้าล่างเนาะค่ะเนาะ นี่งวดใหม่เพิ่นส่งมาให้แล้วจ้ะ เพิ่นกะหมานอยู่เพิ่นว่า เนี่ยค่ะ เพิ่นส่งมาให้สาวบ้านนาได้มานั่งเว้าสู่พี่น้องแฟนช่อง FC ฟัง อ.บุญมี ในงวดวันที่ 1 ธันวาคม 2566 เลขมีที่มาเด้อจ้ะ กะยังคือเก่าค่ะ เลขมีที่มา งวดนั้นเพิ่นก็ให้เลขมีที่มาจ้ะ ที่เข้าของเพิ่นเด้อ เพิ่นให้มา 035 015 025 023 จ้ะ ตัวกันคือ 935 กับ 415 เด้อพี่น้องจ้ะ แต่ว่าเพิ่นตัดเล่นให้สองตัวนำเด้อจ้ะ เพิ่นให้ตัดเล่นนำเด้อค่ะ 25 23 21 35 15 31 จ้ะ รวยๆ เด้อเพิ่นว่าจ้ะ แต่ว่าเบิ่งสังเกตที่เพิ่นวงกลมเด้อจ้ะ เพิ่นสิวงกลมให้ไปที่ 35 จ้ะ 35 นี่งวดนี้หาคือสิมาแฮงแท้น้อค่ะ กะลองพิจารณาเบิ่งจ้า สำหรับตัวเลข อ.บุญมีเนาะจ้ะ ก็คือคนขายลอตเตอรี่ค่ะ พ่อค้าขายลอตเตอรี่ ที่เพิ่นรู้จักกับสาวบ้านนาจ้ะ รู้จักกันมาโดนแล้วล่ะค่ะ เพิ่นก็ได้นำตัวเลขมาฝากมาต้อน อย่าลืมเด้อค่ะ เลขเพิ่นนี่เดินดีอีหลีจ้ะ บ่หลายหาง ต่อยไว้จัก 5 บาท 10 บาทค่ะ พอได้ลุ้นเนาะจ้ะ 35 25 23 21 15 31 เลขสามตัวก็ลองเบิ่งค่ะ แต่เพิ่นจับหลักให้ก็คือเพิ่นจับไปที่ 5 เด้พี่น้อง 035 015 025 แต่มาหม่องนี้คือ 023 กะพิจารณาเบิ่งพี่น้องจ้า งวดว่างหันกะเข้าของเพิ่นเด้อค่ะ กะลองพิจารณาเบิ่งค่ะ ตัวเลขงามคักอยู่จ้ะ 35 53 นี่กะชนหลายอาจารย์หลายสำนักอยู่เด้จ้ะ อันนี้คือเลขมีที่มาเด้อค่ะเด้อ ของทั้งคุณพ่อบุญมีคนขายลอตเตอรี่จ้ะ เดี๋ยวสาวบ้านนาจะไปเขียนใส่กระดาษให้ชัดเจนกว่านี้เนาะค่ะ ค่ะ ลางผู้ลางคนเพิ่นจะบ่ชัดบ่เจน เดี๋ยวสาวบ้านนาจะเขียนให้เบิ่งอีกเทื่อหนึ่งเด้อจ้ะ แคปหน้าจอเอาจ้า แคปหน้าจอไป เปรียบเทียบหลายๆ อาจารย์หลายๆ สำนักเบิ่งเด้อค่ะ อย่าลืมไปหาจับฉลากกินแบ่งทิ้งไว้เด้อพี่น้อง จับพลัดจับผลูย้านซื้อบ่ได้จ้า เพราะคุมื้อนี้ซื้อยากยากพี่น้อง มุดขี้ดินแก่นก็มุดยากจ้า ส่วนมากจะเข้าโครงการคนละครึ่งเนาะ ตัวใดดังๆ มานี่ค่ะ รู้สึกว่างวดนี้เนาะค่ะเนาะ เลข 5 มาแรงพี่น้อง หลายอาจารย์หลายสำนักค่ะ 5 มาแรง จักสิห้าหยังจ้ะ กะชนไปหลายอาจารย์หลายสำนักอยู่ กะให้ไปหาจับฉลากกินแบ่งทิ้งไว้เด้อพี่น้องจ้า กะอิหยังกะบ่แน่นอนเนาะจ้า เดี๋ยวสาวจันนาจะทวนอีกเทื่อหนึ่งเด้อจ้า เลขมีที่มาจากทางคนขายลอตเตอรี่พ่อบุญมีเด้อจ้า เดี๋ยวจะคัดลอกในกระดาษให้แล้วกะเปรียบเทียบให้เบิ่งเนี่ยจ้า เปรียบเทียบให้เบิ่ง เบิ่งให้เข้าใจเด้อค่ะ มีงวดเก่าแล้วก็งวดใหม่จ้า ในงวดวันที่ 1 ธันวาคม 2566 เพิ่นให้มามี 035 015 025 023 ตัวกันมี 935 แล้วก็ 415 เด้อจ้ะ เพิ่นตัดให้สองตัว เพิ่นตัดมาให้หกหางจ้ะ มี 25 23 21 35 15 31 แต่เพิ่นวงกลมให้ไปที่ 35 เม็ดเดียวเด้อพี่น้องจ๋า ตัวที่วงกลมคือ 35 เม็ดเดียวค่ะ เนี่ยค่ะ สาวบ้านนาเปรียบเทียบให้เบิ่ง งวดเก่าแล้วก็งวดใหม่จ้ะ มักกะค่อยจัด ขัดกะเลื่อนผ่านเด้อค่ะ สำหรับแนวทางกับตัวเลข เลขมีที่มาจ้ะ กะขอบุญขอบคุณเนาะค่ะ ทางคุณพ่อบุญมีค่ะ ที่นำตัวเลขมาฝากมาต้อน ขอบคุณหลายๆ จ้ะ ขอบบุญขอบคุณ FC เนาะค่ะ ที่อยู่เคียงข้างสาวบ้านนาเลยมาค่ะ ในงวดวันที่ 1 ธันวาคม 2566 สาวบ้านนาก็ขอให้พี่น้องแฟนช่อง FC สู่คู่สู่คน เฮงปังดังรวยสู่คู่สู่คน เงินไหลกองทองไหลเข้า สาธุ สาธุ บุญรักษาเทวดาคุ้มครอง คลิปนี้ฝากไว้แค่นี้ ไปแล้วจ้ะ สวัสดีค่ะ ยะถาวะริวะหาปูราปาริปูเรนติสาคะรัง เอวะเมวะอิโตทินนัง เปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิจฉันตุ สัพเพปูเรนตุสังกัปปา จันโทปนระโสยะถามะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะนิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง สาธุ